ఒకటవ స్కందం 7వ అధ్యాయం ఈరోజు 6వ శ్లోకం చూడబోతున్నాము. అందరికీ ప్రణామాలు, అందరికీ స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్యం నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్యం నరం చైవ నరోత్తమం. కిం సరస్వతీ వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, రామ హరే రామ హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇంతకు ముందు ఈ అధ్యాయంలో శ్లోకాల్లో నారద ముని వెళ్ళిన తర్వాత మరి వ్యాసదేవులు ఈ రకంగా ధ్యానం చేసినప్పుడు భగవంతుణ్ణి ఆయన యొక్క బాహ్యశక్తితో సహా ఆయన చూడగలిగారు అని చెప్పి, బాహ్యశక్తి అనేది ఏమిటి అన్నది మనం నిన్నటి శ్లోకంలో చూసాం. ఈ బాహ్యశక్తి వల్లనే మరి త్రిగుణాతీతుడైనా కూడా జీవి తను ఏదో ఈ ప్రకృతికి సంబంధించిన వాడిగా భావిస్తూ ఈ భౌతిక కష్టాలన్నిటినీ అనుభవిస్తూ, అంటే బాహ్యశక్తితో సహా భగవంతుణ్ణి దర్శించారు ఈ ధ్యానంలో అన్నారు. కాబట్టి నా తరువాత ఈ బాహ్యశక్తి ఏమిటి అంటే, ఈ బాహ్యశక్తి కారణంగానే మరి త్రిగుణాతీతుడైనటువంటి ఈ జీవి కూడా ఏదో నేను ఈ అసలు త్రిగుణాతీత తత్వాన్ని మరచి ఈ భౌతిక ప్రపంచానికి సంబంధించిన వాడిని అన్నట్లుగా అనుకుంటూ ఈ భౌతిక క్లేశాలను కష్టాలను అనుభవిస్తున్నాడు ఈ గుణాలను అలవర్చుకుని అని చెప్పి మనం లాస్ట్ శ్లోకంలో చూసాం. సో ఇప్పుడు ఈరోజు శ్లోకంలో 6వ శ్లోకం అన్నమాట ఇది. ఇంకా మనం నిన్నటి శ్లోకంలో కూడా ఈ భౌతిక శక్తిని ఏ రకంగా, ఈ భౌతిక మాయను ఏ రకంగా దాటవచ్చు అనే ఉపాయాన్ని, దానికి చికిత్స, ఈ జబ్బుకు చికిత్స ఏమిటనేది నెక్స్ట్ శ్లోకంలో ఉన్నది అని చెప్పారు. సో అదేమిటో చూద్దాము. అనర్థోపశమం సాక్షాత్ భక్తి యోగం అధోక్షజే లోకస్య జానతో విద్వాంశ్చక్రేత్ సాత్వత సంహితాం. సో ఈ జీవుడు మరి ఇలా ఈ భౌతిక క్లేశాలతో
ఎన్నో, ఒకటి కాదు, అపరిమితమైన భౌతిక క్లేశాలతో భక్తియుత సేవా విధానం ద్వారా ఈ భౌతిక క్లేశాలు, ఈ అపరిమితమైన అంటే అన్లిమిటెడ్ అన్నమాట, ఈ కష్టాలు, ఈ క్లేశాలు ఇవన్నీ కూడా భక్తి విధానం ద్వారా, భక్తి ద్వారా ప్రత్యక్షంగా శమింపజేసుకోవచ్చు, తగ్గించుకోవచ్చు అని చెప్తున్నారు. సో మనకున్న కష్టాలన్నిటినీ కూడా భక్తి మార్గం ద్వారా తగ్గించుకోవచ్చు. కానీ ఈ సామాన్యం జనులందరూ మామూలు వాళ్ళందరికీ కూడా ఈ విషయం తెలియదు కాబట్టి మరి ఎస్పెషలీ మరి రాబోతున్న కలియుగంలో ఉన్న ఈ అమాయక మందమత్తులైన ఈ జనులకు మరి ఈ విషయమే తెలియదు కాబట్టి విద్వాంసుడైన వ్యాసదేవులు ఈ పరమ సత్యానికి సంబంధించిన ఈ వేదవాంగ్మయాన్ని రచించారు. అంటే శ్రీమద్ భాగవతాన్ని రచించారు. పరమ సత్యం అంటే భగవంతుడే అని చూసాం. అందుకే ఆయనకు ఓం తత్సత్ అనే పేరుతో ఆయన పిలవడం కూడా జరుగుతోందని కూడా చూసాం. కాబట్టి పరమ సత్యం అంటే ఈ భగవంతుణ్ణి గురించిన ఈ వేదవాంగ్మయాన్ని ఆయన రచించినది ఇందుకే. దేనికి? జనసామాన్యులందరికీ కూడా ఈ భౌతిక క్లేశాలను ఎలా తగ్గించుకోవచ్చు భక్తి మార్గం ద్వారా అన్న విషయం తెలియదు కాబట్టి సామాన్యులందరికీ ఆయన ఈ వేదవాంగ్మయాన్ని రచించడం జరిగింది అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో అనావశ్యక్యములు, అనర్థాలన్నీ కూడా ఉపశమనం చేసుకోవచ్చు. సాక్షాత్ భక్తి యోగం అధోక్షజుడు అంటే అధోక్షజుడైన భగవంతుడి యొక్క భక్తితో సాక్షాత్ మరి ప్రత్యక్షంగా ఈ భక్తి మార్గంతో, మరి ఈ అధోక్షజుడి పట్ల ఉన్న భక్తి మార్గంతో ఈ అనర్థాలన్నిటినీ కూడా ఉపశమనం చేసుకోవచ్చు. అయితే లోకస్య అజానతో, ఈ లోకంలో ఉన్న వాళ్ళందరికీ తెలియదు కాబట్టి ఈ విషయం విద్వాంసకే అంటే అన్నీ తెలిసిన విద్వాంసుడు చక్రే రచించాడట. ఏది? సాత్వత సంహితాం. ఈ సాత్వత అంటే పరమ సత్యానికి సంబంధించిన సంహితాం అంటే ఇక్కడ వేద సాహిత్యం అని అర్థం. సో అది ఈ శ్లోకంలో చెప్పినటువంటి చికిత్స. సో జీవుడి యొక్క ఈ అపరిమితమైన అనర్థాలన్నిటినీ ఉపశమనం చేసేది సాక్షాత్తు అధోక్షజుడి పట్ల భక్తి యోగమే అని అంటున్నారు. ఆయన పట్ల భక్తితో ఉన్నట్లయితే ఈ కష్టాలన్నిటినీ కూడా మనం శమింపజేసుకోవచ్చు. అయితే ఈ లోకం అంతా కూడా ఈ విషయం తెలియదు. లోకంలో ఈ ప్రజలందరికీ ఈ విషయం అజానతో ఏమీ తెలియదు కాబట్టి విద్వాంసుడైన ఈ వ్యాసదేవులు రచించడం జరిగింది. ఏది? ఈ భగవంతుడికి సంబంధించిన ఈ సాత్వత సంహితాం వేద సాహిత్యాన్ని ఆయన రచించారంటే ఈ భాగవతాన్ని అప్పుడు రచించడం జరిగింది అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో వ్యాసదేవుడు మరి భగవంతుని చూడగలుగుతూ ఆ భగవంతుడు ఈ విషయం భగవంతుడు తన అంశాలతో కూడి ఉన్నాడని కూడా తెలియజేస్తోంది. ఏది? బాహ్యశక్తితో సహా దర్శించారని చూసాం కదా. సో వ్యాసదేవుడు ఆంతరంగిక, బాహ్యశక్తి, తటస్థ శక్తి, 3 రకాల భగవంతుడి శక్తులన్నిటినీ కూడా ఆయన చూడగలిగారు. వాటితో పాటు భగవంతుల్లో ఉన్న ప్రధాన అంశాలు, ఆయన కళలు, వివిధ అవతారాలు అన్నిటినీ కూడా ఆయన దర్శించారని చెప్పి ఇక్కడ భాష్యంలో చెప్తున్నారు. ముఖ్యంగా ఈ భౌతిక శక్తితో మోహితులమైన ఈ బద్ధజీవులందరం వీళ్ళ యొక్క అవాంఛిత క్లేశాలు అంటే కష్టాలను అతను ప్రత్యక్షంగా వీక్షింపగలిగాడు ప్రత్యేకంగా. సో ఈ భౌతిక శక్తితో సహా వీక్షించే దర్శనం పొందాడు అన్న మాటకు అర్థం ఏమిటి అంటే ఈ భౌతిక జీవిత శక్తి వల్ల మోహితులైపోయిన ఈ జీవులందరి కష్టాలను కూడా ఆయన చూడగలిగాడు. దేనికి ఇలాగూ వీళ్ళంతా అవస్థలు పడుతున్నారు అంటే ఈ భౌతిక శక్తికి బద్ధులైపోయి. కాబట్టి ఇక అంచెల్లో బద్ధజీవుల నివారణోపాయమైన ఈ భక్తిని కూడా వ్యాసదేవుడు దర్శించారు అని చెప్తున్నారు. ఆధ్యాత్మిక విజ్ఞాన శాస్త్రం లాంటి భక్తి యోగం భగవంతుడైన శ్రీకృష్ణుడి యొక్క నామ యశస్సు మహిమాదుల శ్రవణ కీర్తనలతో ప్రారంభమవుతుంది అని చెప్తున్నారు. సో భక్తి యోగం స్టార్టింగే ఆయన నామాన్ని, కీర్తిని, మహిమను వినడం ద్వారా, కీర్తించడం ద్వారా ప్రారంభమవుతుంది. సో మనలో అప్పటి వరకు నిద్రాణమై ఉన్న ఈ భగవత్ ప్రేమను మేలుకొల్పడానికి యాంత్రికమైన శ్రవణ కీర్తనలతో సాధ్యం కాదు. కేవలం భగవంతుడి కరుణ మీదే ఆధారపడి ఉంటుంది. అది కూడా
అన్నిటికీ మించి భగవంతుడి కరుణ ఉండాలి. సో భక్తుడి శ్రద్ధ, ఎంతో శ్రద్ధతో చేసే భక్తుడి ప్రయత్నాలతో భగవంతుడు సంతుష్టుడై తన ప్రేమను అతను అనుగ్రహించగలడు. సో అన్నిటికీ మూల కారణం ఏమిటి తెలుసుకోవాలంటే ముందు శ్రద్ధ, విశ్వాసం, ఈ రెండు కూడా ఉండాలి. కాబట్టి ఇంతే కాకుండా నిర్దేశిత పద్ధతిలో శ్రవణ కీర్తనలు కూడా మరి అపరిమితలు, అంటే ఒక డిసిప్లిన్డ్ వేలో శ్రవణం చేసిన, కీర్తనలు చేసిన, సరిగ్గా ఒక భజన చక్కగా మనం తాళాలతో వారిని అందంగా భజన పాడుకున్న మరి అపరిమితము అవాంఛితాలు అయిన ఈ భౌతిక క్లేశాలన్నీ కూడా శీఘ్రమే నశించిపోతాయి. పద్ధతిగా డిసిప్లిన్డ్గా మనం శ్రవణం చేసిన, కీర్తనం చేసిన ఈ అనవసరపు అవాంఛిత క్లేశాలన్నీ కూడా పోతాయి. దుఃఖాన్ని ఉపశమనం చేయటానికి ఎంతో ఆధ్యాత్మిక జ్ఞానాభివృద్ధి కూడా అక్కర్లేదంటున్నారు. ఆ జ్ఞానమే మరి భగవంతుడి యొక్క చరమానుభూతికై నిర్దేశింపబడ్డ భక్తిపై ఆధారపడి ఉన్నది అని చెప్పి అంటున్నారు. ఏమిటంటే ఆ భక్తి ఉంటే ఆటోమేటిక్గా జ్ఞానం వస్తుంది అని చెప్పి భగవంతుడి కరుణతో. కాబట్టి మన క్లేశాల తాలూకు దుఃఖాన్ని ఉపశమనం చేసుకోవాలి అంటే మనకు ఆధ్యాత్మిక జ్ఞానాభివృద్ధి కూడా అవసరం లేదు. మనం ఒక డిసిప్లిన్డ్ పద్ధతిలో శ్రవణం చేసిన, కీర్తన చేసిన ఆటోమేటిక్గా మనకి ఆ మనశ్శాంతి దొరుకుతుంది అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో ఈరోజు శ్లోకం అది. రేపు 7వ శ్లోకం రేపు చూద్దాం. నెక్స్ట్ శ్లోకం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో ఈ లాస్ట్ శ్లోకంలో, అదే ఈరోజు చూసిన శ్లోకంలో ఈ కష్టాలన్నీ కూడా శ్రమించాలి అంటే భక్తి మార్గం ద్వారానే శమించగలవు. కానీ మామూలు వాళ్ళకి ఈ విషయం తెలియదు కాబట్టి వ్యాసదేవులు భగవంతుడు, ఆ పరమ సత్యమైన భగవంతుడికి సంబంధించిన ఈ వేదవాంగ్మయాన్ని ఇక్కడ ప్రత్యేకంగా భాగవతాన్ని ఆ కారణం కోసమే ఆయన రచించడం జరిగింది అని ఈ శ్లోకం చెప్తాం. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ప్రణామాలండి. నమస్కారం. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. మాతాజీ. ధన్యవాదాలు.